আমরার আশেপাশে কিছু মানুষ আছে ভাই, এরারে আপনে কামর সময় পাইতা নায়, কিন্তু আপনার কাম শেষ অইয়ারলে এরাই আপনার ভুল ধরবো। এই যেমন ধরউক্কা আপনে বিদেশ যাইতা, এক জাগাত পাসপোর্ট জমা দিছইন, হে কিতা করবা জানইন নি? কইবো, "ইয়া আল্লাহ, তুই 10 লাখ টেকা দি অউ দেশো যাইতে নি? তুই পাসপোর্ট জমা দেওয়ার আগে আমারে কইতে আছলে, মাত্র 5 লাখ টেকা দি তোরে ইউরোপ পাঠাই দিলাম অনে।" অথচ হে আগের থাকি হে জানতো ই মানুষটা বিদেশ যাওয়ার লাগি বিভিন্ন চেষ্টা করে। যাইতা কেনে কইন চাইন? ফুড়ির বিয়া আপনে ঠিক করছইন দামান্দর লগে, বালা দামান, পরিবার বালা, সবতা ঠিক আছে, আপনে বিয়ার দাওয়াত দেওয়ার লাগি তারে ফোন দিছইন, হে কিতা কইবো জানইন নি? "ইয়া আল্লাহ ভাইসাব, আপনার ফুড়ি বড় অইগেছে নি? আমি আরো মনে মনে চিন্তা করছিলাম আপনার ফুড়ি বড় অইলে আমার লন্ডনি ফুয়ার লাগি নিলাম অনে। ইয়া আল্লাহ রে বাবা, বিয়া ঠিক করার আগে আমারে কইতা আছলা।" অথচ ই মানুষটায় জানে বেটায় বেটার ফুড়িরে বিয়া দেওয়ার লাগি বিভিন্ন জাগাত চেষ্টা করে অনেক দিন ধরি, কিন্তু তখন হে আইয়া কিচ্ছু মাতছে না। যাইতা কেনে কইন চাইন? আপনে বেমার 1 বছর ধরি বিছনা থাকি উঠিতা পারা না, নানান ডাক্তর, কবিরাজ, এলোপ্যাথি, হোমিওপ্যাথি সবতা দেখাই আপনে ভালা অইছইন। হে আইয়া কইবো, "ইয়া আল্লাহ, অউ বেমারর লাগি অত কষ্ট করলায় নি, আমারে আগে কইলায় না, আমার তো বালা টাউনো ডাক্তর এগুলোর পরিচয় আছিল, গেলেও কমি গেলো নি, ইতা রুগী বউত কমছে কম সময়র মধ্যে।" অথচ হে জানে ই মানুষটা 1 বছর ধরি খুব কষ্ট করে, কইয়া কইছে না। যাইতা কেনে কইন চাইন? বাড়ি বানাইবার লাগি আপনে জাগা তুকাইরা বিভিন্ন জাগাত, অনেক কষ্ট করি জাগা এখান পাইছইন, আপনে লইছইন। হে আইবা আইয়া কইবো, "ইয়া আল্লাহ, 8 লাখ ডিসিমেল দিয়া অউ জাগা অখান লইলায় নি? আমারে আগে কইলা না কেনে, আমি 3 লাখ টেকা দি তো টাউনর ভিতরে তুমারে ডিসিমেল জাগা দিলাইলাম অনে আনিয়া।" অথচ হে জানে ই মানুষটা অনেক দিন ধরি জাগা খুঁজের, হেতকু আইয়া কইছে না, এক লওয়ার পরে আইয়া ইখান কর। যাইতা কেনে কইন চাইন? পরীক্ষার হলো আপনে কুন্তা লেখতা পারছইন না, প্রশ্ন খুব কঠিন অইছে, বারইয়া মন খারাপ। আর কইবা, "কিতার লাগি মন খারাপ?" কইবা, "না রে, কুন্তা লেখতাম পারছি না, যে হার্ড অইছে প্রশ্ন।" কইবো, "ইয়ার, তুই আমারে কইলে না কেনে? আমার তো সব কমন পড়ছে, আমি দ্রুত সবতা লেখিলছি, আমারে আগে কইলে তো আমি তোরে দেখাইলাম অনে।" অথচ আপনে তারে বউত কুন্টাইছইন, হে ফিরিয়াও চাইছে না। যাইতা কেনে কইন চাইন? বাইক এখান আপনে লইতে অনেক দিন ধরি চেষ্টা কররা, পরে 2.5 লাখ টেকার বাইক লইছইন আপনে 1 লাখ টেকা দিয়া। ইখান হুনিয়া আইয়া কইবো, "ইয়া আল্লাহ, তুই 1 লাখ টেকা দি অউ বাইক লইছত নি? ইতা বাইক তো বে আমার ঘরো ফালাইল, তোর দরকার লাগলে তুই নিলে অনে। তুই টেকা দেস না দেস, ইখান তো আমার কুনু বিষয় আছিল না। ইস, তুই লওয়ার আগে তো আমারে কইতে আছলে, ঠকাইলছ, ঠকাইলছ।" অথচ হে জানে ই মানুষটা বাইকর লাগি খুব কষ্ট করছিল অতদিন ধরি। যাইতা কেনে? কুরবানির সময় কিমান আপনে গরু এগু লইছইন, হে গরুগু দেখিয়া কইবো, "ইয়া আল্লাহ, অউ গরুগু লইছো নি তুমি 1 লাখ টেকা দি? অগু কিতা 1 লাখ টেকার কুনু গরু নি? ইতা তো 55,000, ইতা গরু এভেলেবেল পাওয়া যায়। আমারে কইলে তো আমি নিজে তুমারে বাজার থাকি নিয়া মাতিয়া দিলাইলাম অনে, ইস রে বো, গরুগুরে ঠকাইলছ।" অথচ হে জানে ই মানুষটা কুরবানির লাগি গরু তুকার। যাইতা কেনে কইন চাইন? আপনে খুব কষ্টত আছইন, বিভিন্ন জাগা থাকি বিভিন্নভাবে টেকা উগা খরচ করি আনিয়া আপনে কষ্ট থাকি উদ্ধার অইছইন। হে আইবা আইয়া কইবো, "ইয়া আল্লাহ, তোর টেকার যদি অত দরকার অয়, তুই আমারে কইলে না কেনে? আমি তো তোরে টেকা দিলাইলাম অনে।" অথচ হে জানে ই মানুষটার টেকার দরকার, হে কামর সময় টেকার কথা কইছে না। যাইতা কেনে কইন চাইন? তবে ই ভিডিও শেষ করার আগে একটা কথা কই, আপনে যদি কেউর বিপদো পাশে না দাঁড়াইতা পারইন, কেউর বিপদো যদি আপনে সাহায্য করতা না পারইন, দয়া করিয়া হে বিপদ থাকি উদ্ধার অওয়ার পরে আইয়া ভুল ধরবা না, এতে তার কষ্ট অয়। চেষ্টা করবা মানুষর বিপদো পাশে দাঁড়ানোর, যদি পাশে না দাঁড়াইতা পারইন, চুপ করি থাকবা।